বাংলাদেশর মাঝে সব থাকি বড় টার্মিনাল, যেটা সিলেট প্রথমবার অর, যেটা কাজ চলের। আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা। আজকে আমি যাইরাম টার্মিনাল। সো আপনারা সবই জানইন এবং চিনইন ই জাগাটার নাম, যেখানো অনেক বাস থাকে, যেখান থাকি আমরা অনেকে অনেক জাগাত বাসে যাই। যারা পাবলিক বাস ইউজ করইন, তারা লোকাল বাসে যাইন আর কি। তো আপনারা জানইন ই জাগাত অনেক সমস্যা, বড় কুনু টার্মিনাল না থাকার কারণে বাসগুলা রাস্তায় জাম করিয়া বই থাকে। তো আমরার সিলেট একটা মানে সরকারিভাবে একটা টার্মিনাল তৈরি করা অইছে, বিশাল বড়, বাংলাদেশর মাঝে সব থাকি বড় টার্মিনাল, যেটা সিলেট প্রথমবার অর, যেটা কাজ চলের। তো আমি এখন অউ জাগাত লইয়া যাইমু, আর দেখমু আপনারারে দেখাইল যায়নি বা ভিতরে ঢুকা যায়নি, ঢুকিয়া আসলে এগুর ভিতরে কিতা আছে না আছে, কিলাখান ইটা অর, কিলাখান দেখতে, ওটা দেখানির ট্রাই করমু। আমিও দেখিয়া আইলাম, আপনারার লগে শেয়ার করলাম। সো দেখতে থাকউক্কা, লগে থাকউক্কা, আর অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করউক্কা, আসাদ আহমেদ ব্লগস। আর গাইস, প্লিজ আপনারা অবশ্যই আমার ফেসবুক পেজটা ফলো করউক্কা, আর পেজো লাইক মারি থাকউক্কা, আসাদ আহমেদ ব্লগস, যেখানো প্রতিদিন আমি আমার নতুন নতুন আপডেট আমি শেয়ার করি। তো অবশ্যই আপনারা আমার পেজটা ফলো করবা, আসাদ আহমেদ ব্লগস। সো দেখতে থাকউক্কা, লগে থাকউক্কা। আর আমি এখন আছি বর্তমানে রেল গেট। আমি খালি ভিতরে ব্রিজ অইয়া আইছি, বিকজ এদিকে রাস্তা ফ্রি থাকে, তার কারণে আমি ওদিকে আইছি। তো আমি রেল গেট এখন আছি, আর রেল গেটে আমি এখন টার্মিনাল যাইমু। আমি প্রায় সময় ওবায়দি যাই, আমার খালার বাসা আছে অনো হফার। তো এদিকে যাওয়ার সময় মাঝে মধ্যে ওটা দেখা যায়, তো ইটা দেখিয়া আমার আসলে অনেক ইন্টারেস্টিং, যেটার ভিতরে কিতা আছে বা কিলান ইটা, কত বড়। শুনছি ইটা বাংলাদেশর মাঝে সব থাকি বড় টার্মিনাল সিলেট। আগে প্রজেক্ট শুরু অইছে, সারা বাংলাদেশো অইবো আস্তে আস্তে টার্মিনাল। তো দেখি যাই, আর আপনারার লগে শেয়ার করি দেখি কিতা অবস্থা। তো আমি যেলা হুনছি, ওলা আপনারারে কইরাম আর কি। অউ দেখবা, আপনারা ফলো করবা, ও সাইডে থাকবো ইটা, ফলো করবা। দেখতা পাররা সব সাইডে দি খালি বাস আর বাস। তো ই বাসগুলার কারণে ই রাস্তায় রাস্তায় 12 মাস জাম লাগাইল থাকে, কুনু লাইন রাস্তা বায় যাওয়া যায় না। বিকজ আমরা হিপারর কাম লাগলে, আলমপুরর ই সাইডে কুনু কাম কাজ লাগলে আমরা তো ওদিকে যাইতে অয়, বা আপনার হবায়দি ঘুরিয়া আওয়া লাগে। তো ই সাইডে বাসর কারণে যাওয়া যায় না। আগে কুনু এক সময় ইলান আছলো না, খুব সহজে যাওয়া যিত, বাট এখন তো বাস বাড়ি গেছে, যার কারণে খুব প্রবলেম অর। অউ দেখা পাররা আপনার সাইডে দেখা যার। দেখতা পাররা আপনারা গাইস। তো ওদিকে রাস্তা তো দেখতা পাররা গাইস, আসলে খুব সুন্দর অইবো মনে অয় ইটা। সুন্দর কিতা? এ তো গাড়ি পার্কিং লাগি করে ইটা। ও ওয়াও, অসাধারণ। তো ইটা যখন কমপ্লিট অইযিবো, মানে ইটা ইনো করের, মানে যত বাস আছে, সব বাস শুনছি আনি অনো রাখবো। তো দেখতা পাররা, এরপরে আমি শিওর অইযিমু, অবশ্যই ইনো টার্মিনালও করের। দেখতা পাররা। বাস টার্মিনাল অইবো। দেখি একজনর কাছে গিয়া মাতাইছাইন দেখি যে ইগু কিতা বা। বিশাল বড়। ইগু কিতা? বাস টার্মিনাল, বাস থওয়ার লাগি নি? জি। মানে ও তালা তালা হলে বাস থইবো না কিতা? জি না, তে? নিচে থইবো। আর ইতা ঘুরাইন তো কিতা করবো? রেস্টুরেন্ট অইবো। বলতে অনো যত বাস ভাড়া রাখা, ও না, ও না, তুমি ক্যামেরাত উঠবায়। মানে বারা যত বাস রাখা না নি, সব বাস অকল অনো ভিতরে থইবো আনিয়ার। তো রাস্তা ফ্রি থাকবো না নি। আর এগুলা রেস্টুরেন্ট অইবো, মানষে খাওয়া দাওয়া করবো না নি। তো আপনারা জানতা পারছইন গাইস, ই সাইড বুঝি রেস্টুরেন্ট অইবো, শুনলাম ভাইয়ে যেলা কইলা। বাট ইনো তো আর বাসর স্ট্যান্ড অইবো, bus stand terminal অইবো, বাস টাস রাখা অইবো, এটুক শুনলাম আর কি। দেখতা পারছইন বিশাল বড়। তো হিনর সব বাস আর কেউ না আইনলিব। দেখতা পাররা বিশাল বড়, বিশাল বড় টার্মিনাল করা অর। দেখতা পাররা। ইটা এখনো কাজ চলের, কাজ শুরু অইছে না। তো অবশ্যই যখন কাজ কমপ্লিট অইযিবো, হয়তো বা ইটা নিশ্চয়ই বালা কিচ্ছু অইবো, যেটা আমরার পাবলিকর লাগিও বালা, সমাজ এবং পরিবেশর লাগিও বালা অইবো। কারণ রেস্টুরেন্ট তো ইবাদিও তো মোটা রেস্টুরেন্ট তো করার কুনু কথা নায়, ইনো অন্য কিচ্ছু একটা অইবো। এখন তো বালা মতো কেউ কইতেও পারের না। দেখতা পাররা। দেখি যাই, আর কিতা ব্যবস্থা দেখি, দেখাইছে গিয়া। কাম কাজ দেখতা পাররা। বিশাল বড় জিনিস। টার্মিনাল তো বুঝলাম, কিন্তু ভিতরে কিতা বাস থইবো না কিতা? বাস তো আইবো ঘরর ভিতরে। তে? এখন তো ইয়ে অইবো, ছাউনি। ঘরে সব প্যাসেঞ্জার অকল রেস্ট লইবো, খেলবো, খাইবো, বিড়ি খাইবো, পান খাইবো। মানে ইটা রেস্টুরেন্ট অইবো না নি? রেস্টুরেন্ট লাখান অইবো। তে? হো সাইড অইবো ক্যান্টিন না নি? অই গেছে অলরেডি। গাড়ি রাখছে যে, এটা একটা কাউন্টার। ওই যে ওই গ্যাপটা একটা কাউন্টার, ওই গ্যাপটা একটা কাউন্টার। বুঝছি, বাসর কাউন্টার লাখান অইবো না নি? বাইরে কোনো গাড়ি থাকে না। বুঝছি, আর ভিতরে মানষে রেস্ট টেস্ট লইবো। এই যে এই জায়গা হলো মনে করেন আচ্ছা, আচ্ছা। ওগুলা, ওলা অইবো না নি? সারা হো সাইড ওলা না নি? সব, সব। বুঝছি, বুঝছি। তো ইটা বুঝি শুনলাম আমি বাংলাদেশর সব থাকি বড় বুঝি তুমার টার্মিনালর। বাংলাদেশো এর থাকি বড় নাই নি আর? লেন নাই। সিলেটি ফার্স্ট। সিলেটি first. So guys, শুনছইন অত সময় ভাইর মুখ থাকিয়া, ভাই কেন কাজ কররা। তো ধন্যবাদ ভাই আপনারে কওয়ার লাগিয়া। তো দেখছইন গাইস আপনারা, আর আমার কাছেও ভালা লাগছে, যখন ইটা পুরা কমপ্লিট অইবো তখন আরো বেশি ভালা লাগবো। বিকালে একবার আইমুনে, আমরা আইয়া ফটো উটো উঠমুনে। আর ইটা আসলে খুব বড় একটা জিনিস, মানে ইনো এক সাইডে মানে কাউন্টার থাকবো, সাইডে সাইডে, মানে বিভিন্ন জায়গায় বিভিন্ন, কি তোমার যেমন ঢাকা, সিলেট, খুলনা, বরিশাল, ওখানে কাউন্টার থাকবো। আর ইনো সাইডে মানষে খেলাধুলা করবো ভিতরে বা রেস্ট করবো, যাত্রী অকল থাকবো। আর ওটার হোস্টেলে যেটা আপনারা যেতে পারে, এটা রেস্টুরেন্ট, খাওয়া দাওয়া অইবো ইনো, বা হোটেল টোটেল থাকতে পারে, ওলাখানো আর কি। তো অদূর কাছ থেকে আজকে ভিডিওটা, তো আশা করি আপনার ভালা লাগছে। আর অবশ্যই আপনারা কমেন্টস করি কইবা যে ভিডিওটা কিলান লাগলো বা এই জায়গাটা কিলান লাগলো বা আমার আজকে এই ভিডিওটা দেখার আইডিয়াটা কিলান অইলো। তো আউক্কা, আমরা ভাইর লগে যাই দুইতলাত, গিয়া দেখি আই। তো আমি আর আজকে হেলমেট খুলতাম না, হেলমেট না খুলিও আপনারারে দেখাইলিমু। দেখতা পাররা গাইজ, এগুর ভিতর। সো দেখতা পাররা, তার ভিতর বিশাল বড়। রেস্ট করবো ইনো মানষে, থাকবো, ঘুমাইবো, খেলবো, বুঝি ওলাখান করবো। আর নিচে তো থাকবো গাড়ি কাউন্টার সব। দেখতা পাররা, বিশাল বড়। দেখতা পাররা। তাইলে আমি যিমু গাইজ এখন দেখাইছি আপনারারে, আপনারা বুঝতা পারছইন আসলে ইটা বাংলাদেশর সব থাকি বড় টার্মিনালর প্রথম সিলেট। তো ইখানো গাড়ি থাকবো আইয়া। তো ইটা আসলে আমরা সিলেটর লাগি অনেক বড় একটা পাওয়া। তো ভালা লাগছে দেখিয়া ইটা। সো গাইজ, এখন বারোই যিরাম ইতা থাকিয়া। আর আসলে একটাউ গাইজ, যে সিলেটর অনেক উন্নতি অর, সিলেট অনেক আগুয়ে যার, অনেক জিনিস develop or, change or. আশা করি সিলেট আরও আগামীতে আরও ভালা ভালা অনেক জিনিস অকল অইবো ইনশাল্লাহ। আর আমরা সিলেট তো এমনি দ্বিতীয় লন্ডন, ইটা তো আপনারা জানইন, কওয়া লাগতো নায়। তো মানে অউ গাড়িগুলা সব আর কি অউ ভিতরে যাইবো গিয়া। আর ই গাড়িগুলা যদি এগুর ভিতরে যায় কিনা নি গাইজ, তাইলে কি অউ যে ই যে রাস্তাটা আছে না নি, রাস্তাটা ফুল ফ্রি অই যাইবো। ই রাস্তায় আবার আগর লাখান গাড়ি চলাচল করতে পারবো, কারণ অত বড় একটা রাস্তা, এটা জাম অইয়া বই থাকে ই গাড়িগুলা থাকার কারণে। তো আসলে ই রাস্তাগুলা যদি খালি অয়, তাইলে মানষর ভোগান্তিও কমবো, মানুষ সহজে যাতায়াত করতে পারবো, প্লাস অনেক জাগা বার অইবো। মানে পিছর সাইডে ইতা অনেক জাগা টাগা জুড়ে বই থাকছে, ইতা অথবা আর বড় করি পেট্রোল পাম্প করা অইতে পারে। তো আসলে ইটা খুব বড় একটা উদ্যোগ নেওয়া অইছে সিলেটর, যে অত বড় একটা টার্মিনাল সিলেটর মাঝে, সারা বাংলাদেশর মাঝে সর্বপ্রথম টার্মিনাল এবং সবথেকে বড় terminal, bus stand terminal আর কি, করা অইছে সিলেট। তো আসলে ইটা আমরার লাগি গর্বর একটা বিষয়। তো আমি আসলে আজকে দেখাইছি আপনারারে, তেমন বেশ কুনু কিছু মাতছি না, আর হেলমেটও ক্যামেরা লাগাইল, তো ক্যামেরা খুলছি না, আসলে কিলান কিলান লাগছে আর কি আমার কাছে, ততটুকু। So guys, comments করি আপনারা জানাইবা যে ভিডিও কিলান অইছে, আপনার কাছে কিলান লাগছে, বা একটা আনকমন একটা জিনিস দেখাইলাম, ডিফারেন্ট একটা কিছু দেখাইলাম, যেটা এখনো ইউটিউবো আইছে না। তো ট্রাই করলাম দেখানির আপনারা। অবশ্যই আপনারা ভিডিওটা শেয়ার দিবা, লাইক দিবা, আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করবা, পেজটা ফলো করবা, আসাদ আহমেদ blogs. So guys, ভালা থাকবা, দেখা অইবো নেক্সট কোনো video, next topic. ততক্ষণ ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।